ভাইরে, যুদি একদিন শেষরা ট্রাফিকে কতগে লাগাল পাইলায়, তে ইদিন রে ভাই কাম লইলায়, কম অইলেও 200 টেকা দিয়া ছুট্টা অওয়া লাগে। বাইচ্চাইন্তর রিজেক রে ভাই যায়গি অউ মরকির পেটো। এরে হুনো, এক কাম করো, পানি দি চাইরটা ভাত মুখো দিয়া যাও, না তো তুমার গ্যাস্ট্রিক বাড়ি যাইবো। ইতা কমি যিবো, ইতা কুন্তা নায়। দেখরায়নি, বাড়ির কান্দাত করোনা ভাইরাস। কাইল যাইমু, গিয়া দেখিউ আই। এরপরেও চাচা ফোন দিয়া না করছিলাম, গাড়ি কান্তা দিতাম। ও নও, তুমরার 5 দিনর খানি দিয়া গেলাম। আমি আজকে আব্বা আইলে সব কইমু, অনো যেন। চাচা, ইতা জিন্নাত থাকি আরো বড়টা। ইয়া আল্লাহ, ঘরো কুন্তা নাই, খাইতাম কিতা? কুনু ব্যবস্থাও নাই। আল্লায় কিতা পরীক্ষাত ফালাইছইন, আল্লায় জানে। অয় গো মাই, আইজ একটা মাস ধরিয়া আব্বা গাড়িত যাইতে পাররা না। আমরার যে কুন অবস্থা অইবো, চিন্তা করলাম। ঘরো তো আম্মা যত টেকা পয়সা আছিল, সব তো আমরা খাইয়া শেষ অই গেছে। এখন আমরা কই যাইতাম, কও চাই? শেষ অইবো না নি রে বইন, কই 15 দিনর লকডাউন দিছে, পুরা দেড় মাস অই গেল। ও বেটি, যাও চাইন ঘরো, আমি চাইর গাছে কচু তুলিয়া লইয়া আই, বুঝছো নি? তুমরা ঘরো যাও। কচু উচু খাইতে খাইতে আর ভালা লাগের না গো আম্মা, আইজ কতদিন ধরি কচু খাইরাম। দেশো যে অবস্থা লাগছে, দুদিন বাদে কচুও পাইতায় না। কচু খাইতায় না তে কিতা করতায়? অখনো কচু তুলাত গেলে চাইর বেটি আইয়া খাড়া অই যায়। দুদিন বাদে কচুও পাইতায় না। যা ঘরো যা, ঘরো যা। আম্মায় যে অবস্থা লাগাইছে, কচু খাওয়াইতে খাওয়াইতে মারিলিবা। বাদ দে, আম্মাও কিতা করতা? আম্মাও তো আমরারে লইয়া বিপদো, কিচ্ছু করার নাই। আব্বা যুদি গাড়িত যাইতে পারতা, তে তো আর আজকে আমরার ই অবস্থা অইলো না অনে। অয় গো আফা, আমিও স্কুলো যাইতাম পারাম না, আব্বা যুদি গাড়িত যাইতা। গাড়ি আর তুকাইস না, আর স্কুল তুকাইস না, বাঁচো যুদি, তে সবতাউ পাইবায়নে। আগে বাঁচো, আল্লাহ বাঁচাইয়া রাখউক। যত উকুন মাথার মাঝে। তুমি আন্তাজ করি রইছে। মাতিস না। যে ফাকনি অইছস আবার মাতস। একটা টেহর দিমু। আমি ফাকনামি না করলে আর কে করতো? আবার তর্ক করস নি? এ আফা, তুই যে আমারে অত মুখর দিরে, আমি আজকে আব্বা আইলে সব কইমু। অনো যেন ফুয়াগুর লগে ইটিস পিটিস করে, আমি দেখি না, সব দেখছি। আমি সব আব্বারে কইমু। তো দেখ। এই, তুই কিতা কইতে গো আব্বারে? ইগু আমরার চাচার ঘরর বাই, ইগুর লগে মাতলে কিতা অইছে? হ্যাঁ? বুঝি, বুঝি, সব বুঝি। কিতা বুঝতে? হুন, বেশি যুদি চেতাস নানি, তে দেখবায়নে কতদিন তুই তোরে উপাস রাখি, তুই বুধও পাইতে নায়, বুঝছস? বেশি ফাকনামি করস। আইজ আব্বা আউক্কা, সবটা কইয়া লোকসান। ও বেটি সীমা, ও বেটি সীমা, দেখো তো আমি মেঘর মাঝে ফিরিয়া আইলাম, একটা ঝুড়ি দে, কচু দে তুলতাম। আল্লাহ, ইয়া আল্লাহ, ফুড়ি দুগু বড় অইছে, এমনেও মাইনষর কাছে যাওয়া লাগবো। কিতা যে করতাম। ইয়া আল্লাহ, এর মাঝে মহামারী। আল্লাহ, তুমি রহম করো। ইয়া আল্লাহ, তুমি রহম করো। কুনু দেখা যায় কচু নাই, নিছে না। দিন ভালো হইব কচু। দিন তুলি লও। ও ভাবি, ই মেঘর মাঝে বেটা বেটা বেগুনে কিতা অইলো তুকাও? ও তো কচু তুকাইরাম রে ভাই। কচু দি কিতা করতায়? খাইতাম। কচু ছাড়া আর পুরো হইতো না। মেঘর দিনো কচু খাইনি, তা মজাও লাগে না কিচ্ছু না। না খাইয়া কিতা করমু রে ভাই, এক মতন তো বাঁচতাম অইব। ওই, ইগু জুকিনি ধরিলাই। ধরলে ধরিলাম। যদি বেশিও ধরিলাই, তো কিতা করবায়? দূর হ। লাগাইছো তুই বিটলামি। যাও, যাও, যাও। যা, কথা। যাও। এর লাগি ইটা বিটলামি অই গেছে। যাও, যাও, যাও। দেখো। দেখো অবস্থা। কচু খাইতে আইছইন মেঘর দিন। বিটলামি লাগাইছে। ইটা শয়তান অকল তো আমার জ্বালাইয়া খাইলা। জান বাঁচের না। পেটো ভুকের জ্বালায়, কচু তুলিয়া খায়, হে না, এ বিটলামি করে আমার লগে। হে? আমার ফুড়ি দুগু লইয়া আমি পড়ছি বিপদো। ও চাচা, ও ভাই, ভালা আছো নি? ইয়াতে যে গাড়িত দেখা যায় না, কিতা অইছে? গাড়ি তো ওটা লকডাউনর লাগি গাড়িত বারইরাম উরইরাম না। আর কিলাখান বারইতায় কও চাই? ই কিতা কও? কাইল লকডাউন ছাড়ি যায়, বুঝছো নি? ও হুনছি কাইলকে লকডাউন ছাড়ি দিব। তে গাড়ি আগরখান কিতা করছো? গাড়ির কথা আর কইস না রে বাবা। কেনে, কিতা অইছে? অগু কও চাইন রে বাবা, ই লকডাউনর মাঝে গাড়ি বার করতাম কিলাখান? সরকারে আইন করছে, আমরা যুদি বারই যাই গাড়ি লইয়া, তে তুমরা ফুয়া ফাংরাইন্তে কিতা করবায়? 2 দিন মাত্র বেটা গাড়ি বার করছিলাম না, ওবে আমার গাড়ি খান্তা আর নিলোগি। বুঝছো বেটা তুমি? বহুত বড় কিপটার বান্দা। কও চাইন রে বাবা, কাইলকে লকডাউন খুললেও আমি বারইতাম কিতা লইয়া, বুঝছো নি? ই কিতা কও চাচা, লালমিয়া মেম্বারে আমারে কইছইন বালা ড্রাইভার এগু দিতাম, বুঝছো নি? তাইনর গাড়ি তো ছাড়িছে অগুই। যে আগে যেগু চালাইতো। ওই, ওই, তুমি এক কাজ কইরো, আমি কইমু নে তাইনরে ফোন দিয়া, বুলে চাচারে দিলাইতো, আর কেউরে দিতা না। আপনে যাউক্কা গি অখান। শুনা হুতনু রে বা। আমি কইমু নে, আমি কইমু নে। এক কাম করিস রে বা। তুই গাড়ি খান্তা যেলা পারস আটকাই রাখিস, আমি বিকালে গিয়া মেম্বারর লগে যোগাযোগ করমু, গিয়া ওই বাড়িত পাইতাম নায়। চাচা, আমি ফোন একটা দিমু নে, দিয়া কইমু নে আর কেউরে দিতা না, তাইনও বালা মানুষ তুকাইরা। আচ্ছা, আচ্ছা, আপনার লাখান মানুষ পাইতো না। না বেটা, আমি আরো মেম্বারর গাড়ি আমি আরো চালাইছি, আমারে খুব মায়া করছে মেম্বারে। আর ও মাঝে বেটা, ও যে চেংরা ফুয়া দুগু হামাইয়া, ও মেম্বারে আমার গেছ থাকি গাড়ি খান্তা নিলো, বুঝছো নি? অঙ্কু তো বারই না যুদি, দেখ বাইচ্চাইন কিন্তু কষ্ট কররা, বুঝছো নি? ও বেটা, ভাতিজা, মনো কর নিরু নিরু বাপু, তুই ফোনটা করিস রে বা। আমি ফোন দিমু নে, দেখিস গাড়ি খান্তা কেউরে যেন দেয় না। আচ্ছা। ফের চাচা যাইগি, অখন আরো কানো যাইতাম, আর জো করমু নে, বিকালে যাইমু চাচা। আচ্ছা, তাই নইলে চাচা লান দিল, আমিও ফোন একটা দিয়া কইমু নে বুলে চাচারে দিলাইন যেন, ইন মানুষ বালা আছে, কুনু উনিশ বিশ অইতো না। আমি আর সম্পর্কে তো মেম্বারে বালা টিকে জানে, আর তো আমার ছোট ভাইও। হয়, হয়। তে গেলে আশা করি হাছা জানোস নি গাড়ি ভাই খালি অইছে। ওই, ওই, আমারে তাইন কাইল কইছইন, যেন বালা ড্রাইভার এগু দিতাম। তে জো করিস? আচ্ছা, চাচা, ইখান চিন্তা করিও না, আমি গাড়ি ইখান আটকাইমু নে, আপনে যে চালান দেখা করইন যেন। অখন ফোনটা দিলা রে বালা বাবা, ফোনটা দে তুই। মনো করিয়া দিস রে বাবা, দিমু নে, চাচা, দিমু নে। আচ্ছা। বেটি, রসুন আছে নি ঘরর মাঝে? রসুন নাই আম্মা। আচ্ছা, এক কাম, রসুন নাই যেবলা, ফাফ দিয়া, লবণ দিয়া, পিয়াজ দিয়া, আর রান্ধিলাইস। খাওয়া যাইবো, সমস্যা নাই। আম্মা, ইলা মজা লাগবো নি? মজা লাগবো, মজা লাগবো নি মানে? কি জাত অভাব, অভাবর মাঝে মজা লাগতো না, পেটো ভুকের জ্বালায়ও খাইবা। যেলা পারস অলা রান্ধিলাইস, যাইয়া, বুঝছস নি? পেটো ভুকের জ্বালায় ইতা খাওয়া যাইবো। অত বালা মন্দ তুকানির দরকার নাই। এবার বাবা, ওই জলদি দরজা খুলো, মেঘে ভিজাইলা। আচ্ছা, খুলরাম আমি। তুমরা বাছো, তুমরা বাছো। ভাই, যাও, সেই করো, দরকার আছে। তুমরা বাছো না। তুমরা বাপে কিতা কয়, হুনাই। বাছো তুমি। আচ্ছা, যাও। আও চাইন ভাইজি। কিতা কও? বও। কিতা কও চাইন? এরে ভাই হুনো, কাইল থাকি তো লকডাউন ছাড়ি যিবো। আমিও আল্লার রহমতে গাড়িত বার অইযিমু। গাড়ি পাইলায় কার? লাল মিয়ার গাড়ি এখান বুঝি আছে, ড্রাইভার নাই। দেখি অখান আমারে দেয়নি। ও আব্বা, গাড়ি হান্তা দেইখো বালা নি। নষ্ট গাড়ি যদি তুমারে ধরাইয়া দিলায়, তে তো এখন আর ঠিকও করাইতে পারতায় না, আরো রুজ তুমার পকেট থাকি ভরা লাগবো। দেখরায়নি, আমার ফুরি কি জাত জ্ঞানী অইছে। তুমার ফুরি তুমার লাখান অইছে। জ্ঞানী কিতা? আরেকবার যে নষ্ট গাড়ি আনছিলায়, আইনা যে অ্যাক্সিডেন্ট করছিলায়, মনো নাই নি? দেখরায়নি, আমার ফুরির কি জাত মনো আছে। হ্যাঁ? কুন্তা রানছো উনছো নি? আমার পেটর মাঝে যে ভুক লাগছে। ভাত চাইরটা আছে গরম। আমি বুঝছি তুমার দেরি অইবো। কচু চাইর গাছা আনছি তুলিয়া। অখন দেখি তুমি আইছো গরম। আচ্ছা, তে আমি লাল মিয়ার বাড়ি থাকি আই গিয়া, দেখি গাড়িখান পাইনি। এক কাম করো, ভাত চাইরটা আছে, পানি দি দিলাই, না তে তুমার গ্যাস্ট্রিক অইযিবো, বুঝছো নি? তে জো কইরো, পিয়াইজ একটারে কাইট্টা দিও আর দুইটা মরিচ লগে দিও। আচ্ছা, দিলাম। বও। চাইরটা খাইয়া যাইমু নে। এমন এক দিন আইলো রে বা আল্লাহ। না পাররাম কেউরে কইতাম, না পাররাম সইতাম। যে টেকা কুন্তা আছিল ঘরো শেষ খাইয়া। দেখি দুনিয়ার আল্লায় দে গাড়ি খান্তা পাইলাই। ধরো। আনছো নি? আর দিল। ওই দে, চাইরটা খাই দিন। এই দেও, পানি ছাড়ো। অইছে, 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 বেশি দিও না। পানি ভাত খাওয়া বালা, লবণ কই দিছো কে? নদু লবণ, তুমি উল্টা ধরি দিছো। উল্টা আর বাইটল, চাইরটা খাই, খাইয়া যাই দিন। গাড়ি খান্তা যদি আল্লায় দে পাইলাই। গাড়ি পাইতায় কিতা? গাড়ি এখান যদি ছুটে আর থাকি, তে দেখবায় 20 গু যায় অউ গাড়ি অখান আনাত, বুঝছো নি? এগুর কম্বলে দি আরগু যায়, এগুর কম্বলে দি আরগু যায়, আর এগু আরগুর কম্বলে দি খালি ফিং মারে। ইটা তো বুঝছো নি? অখন তো ই সময় যন্ত্রণায় মনে কর গাড়ি চালানি ছাড়িও দিতাম, আর কত চালাইতাম গাড়ি? দুঃখ লাগে, এগিয়ে গাড়ি এখান চালার, তুই আরোগিয়ে কেনে রে বাবা ফিং মারতে? জানি, আইজ 20 বছর ধরি গাড়ি চালাইলাম, কেউ ফিং মারলাম না, জানি। আচ্ছা যাও, লাল মিয়া যদি গাড়ি এখান দে, দেখিয়া উন্না লইও, বুঝছো নি, ফুরি যেখান কইছে। দেখিয়া লইলে অঙ্ক গাড়ি পাইতা কই, তুমি কও চাই। গতবার যে এখান লইছিলায়, মনো আছে নি? লইয়াও অ্যাক্সিডেন্ট করি লিছিলায়। বুঝছি, ও আরামদাদার বুয়া, ও লকডাউনর মাঝে তুমি কও গাড়ি আনতা বার করো, লইয়া বার অইতাম কিলাখান। আমরা যদি ইন গাড়ি লইয়া বার অইতে, পুয়া পাংরাইনতে করবো ঠাকটা। বুঝছো নি? সরকারর আইন তো তুমি মানতে অইবা। আমি গাড়ি বার করলাম না, এই আমার গেছ থাকি গাড়ি আনতা নিলে, ওই তো গাড়ি আনতা বন্ধ। তার গেছে যাইবো নি আরো গাড়ির লাগি। তো কচু ইকমেন বাঁচিলিছে। জাগো দই লাগিয়া। আমার ফুরিগুনটা কষ্ট করে বেশি। দিল মাত্র 15 দিনর লকডাউন, বুঝছো নি? অই গেল 3 মাস। রাখিল। গাড়িত থাকতাম। আমার ফুরি ফুরি গুতা দেখছো নি, ফুকাই গেছে একবারে। কারণ স্কুলো যাইন না, মনটা একবার ভাঙ্গিয়া বই রইছে। স্কুলো যাইতো কিলা? স্কুলো গিয়া মার কুল খালি অওয়া থাকি, আমার ফুরি গুনতা ঘরো থাকুক। বাঁচলে লেখাপড়া করবো, 1 বছর পরেও করুক। তারপরে স্কুলো দিয়া আমার ফুরি গুনতারে নষ্ট করতাম নায়। ই যে ভাইরাসর সময়, কুনগুর লগে মিলবো আর কুনগুর লগে মিশবো, বুঝছো নি? আর বেমারটা ওইটা খাইলাও, খাইয়া যাওগি। ওটা কাঁচা মরিচ দিতাম, মরিচ রাইলা ভুক না, বুঝলে? নাই ঘরো কাঁচা মরিচ। ওই কচু অখনাইন রানতাম, কাঁচা মরিচ নাই, রসুন নাই। কইছি এমনে যেছাতা করি রান্দিলিতো। খাওয়া তো লাগবো। বাজার উজার কুনতা নাই ঘরর মাঝে। সবতা করে। ভাই দাও। আমার ফুরিন গুনতারে খেয়াল রাখিও। আচ্ছা, যাও তুমি। আমি যাই দেখি, গাড়ি খান্তা নি পাই। বাবা, কাম করবে নি? কিতা করো? কাম চলে নি আমার? কিতা করে এরা? আর করবো, মিস্ত্রি করবো। ও মেম্বার। সালাম আলাইকুম। ওয়ালাইকুম সালাম। মেম্বার, কিতা ভাই, ভালা আছো নি? ও। ওই ভালা, কিতা লাগি ভাই? ও, হুনলাম বজরাইলে কইলো, গাড়ি এখান বুঝি সারা পাইছে। ওই আর বাইরে মাতাইয়া আই একবার। ওই করাত আলী ভাই, সকাল থাকি দুই তিন পার্টি আইছইন, বুঝছো নি? তারার লগে মাত কথা অইছে, এখন তারার লগে মাত কথা অইছে না আমার, বুঝছো নি? তারার লগে কুনানো আটকিছে ভাই? আটকিছে ওখানো বা, ও তারা কর 300 করি দিত, আমি কইছিলাম 400 করি। ও মেম্বার, ইতা দিনো রে বা মানুষ ডরাইয়া ঘর থাকি বারর না। গাড়িত উঠবো নি কও চাই? তারা রুজি করতে পারলে তো তুমারে দিত। ইতা বুঝি না রে বো, আমার 4 লাখ টেকার গাড়ি, 4 লাখ টেকার গাড়ি দিয়া যদি 400 টেকার রুজি না দিতো পারে, তে ই গাড়ি দিয়া আমি কিতা করতাম? এর মাঝে গাড়ির কামও করাইয়া দেওয়া লাগে। ও মেম্বার, বুঝো রে বা, একজন ড্রাইভার এখান গাড়ি লইয়া যদি বার অয়, পয়লা রুজি করতে অইবো তুমার লাগি 400 টেকা, তারপরে গ্যাসর লাগি রুজি করতে অইবো 300 টেকা। কম অইলেও রে বা মেম্বার, 100টা টেকা পকেট খরচ লাগে। এরপরে যদি বাঁচাইতো পারে, তে বাইচ্চা কাইচ্চার লাগি 2-4 টেকা খরচপাতি নিতো, আর না অয় তো নাই। মেম্বার, এর ভিতরে যদি শেষরা ট্রাফিকে কতগে লাগাল পাইলায়, তে একবারে কম অইলেও 200 না দিয়াই ইতার গছ থাকি ছুটা যায় না। বাইচ্চা কাইচ্চারে উপাস রাখিয়া অইলেও ইতা মরকির পেটো দিয়াওয়া লাগে। বুঝছো নি মেম্বার? কেনে বা, তুমার লাইসেন্স নাই নি? আমার তো পুরা ফিনফিনা কাগজ গাড়ির। ভাইরে, ঘুষখুরর গেছে ইতা কাগজ আর লাইসেন্সর কুনু দাম নাই। খানোখা মামলার ভয় দেখাইয়া, একটা না একটা ধরাইয়া কাম লইবো যেনে লইবো। বাইচ্চাইন্তর রিজেক ইতারে দিয়া অইলেও ছুট্টা অওয়া লাগে। তখন ইতা বাদ দেও রে বো, গাড়ি তুমি নিতায় নি? ওই রে বা ভাই মেম্বার, নিবার লাগি তো আমি আইলামউ। নেও যদি, তুমি মুরব্বি মানুষ, 350 টেকা করি দিলাইও। আর ওই তে কালকে থাকি গাড়ি গ্যারেজ তনে বার করিও। ও মেম্বার, কিছুটা কম অইতো নায় নি? বাবা, তুমি মুরব্বি মানুষ, এর লাগি সম্মান দিরাম। আরো কম কইরায় নি তুমারে? আচ্ছা তে, করাত আলী ভাই, ধরো, চাবি না নেও। আর কালকে থাকি গাড়ি বার করো গ্যারেজ থাকি, বুঝছো নি? আমার চাবি টাবি ওটা, ওই যে কিতা, গাড়ির কাগজ আছে ঘরো, ঘর থাকি কাগজটা নিয়ে যাবি। আর সাবধানে আমার গাড়িখান চালাইও রে বা। দোয়া করি, আইজ 20 বছর ধরি গাড়ি চালাইরাম। তুমি তো আগে আমার গাড়ি চালাইছো রে বা, বুঝছি আমি, কারণ তুমি যে কিলা তোমার গাড়ি তো চালাইছি, তুমি তো মানুষর জিঙ্গো করি দাও ভাই, কোনদিন টিং টিং মারে রে বা। ওই আমারে এটা খান দিও না, বুঝছো নি? মেম্বার মানুষ। সাবধানে চালাইও রে বা, হ্যাঁ? আর বিল্ডিং তো আজ সুন্দর হইছে, আলহামদুলিল্লাহ। করলাম বা, কিতা বুঝলো? অন্যদিকে কামও কমপ্লিট করে দিতা। দোয়া করি রে বা। দোয়া নাই নিতে, আল্লাহ দেখ ভাই, আল্লাহ দেখ। ইটা বড় সম্পদ হবো। ইয়া আল্লাহ, আল্লায় তো এখান গাড়ি মিলাইয়া দিছইন। যাই হোক, দিলবাহারর মা কই? কিতা অইছে? গাড়ি উড়ি পাইছো নি? আল্লায় এখান মিলাইয়া দিছইন। হাছা নি? অয়। ও আব্বা, গাড়ি নয়া না পুরান? ইখান গাড়ি আধা নয়া আছে বেটি। আগে যেগিয়ে চালাইতো, তার গেছে দেখছি গাড়ি খানতা বালা আছে। ও আব্বা, গাড়ি বালা অইলে অইছে, বুঝছো নি? 2 টেকা তো রুজি করতে পারবায়। আচ্ছা গো মাই মুরব্বি, পারো যুদি আব্বার লাগি এক ফুটা চা জাল দেও। ফুরিয়ে চা জাল দিতো কইতো নি, চার পাতা নাই ঘরো। ও আব্বা, ওগুলো চাচি আম্মার গেছ থাকি চা পাতা লই আই, আপনারে চা জাল দি দিমুনে, সবটা ঠিক অই যিবো। না গো মাই, কাম নাই, একদিন আনবে 3 দিন কুটা দিবো। খবরদার গো মাই, যাইস না। আচ্ছা, তে আর লাগতো নায়। সীমা, তোরে একটা কথা কইয়া যাই। হুন গো বইন, তুই আব্বারে ইতা কইস না, বুঝছস নি? কিতার লাগি কইতাম না? কিতার লাগি কইতে না বুঝছস না নি? আব্বা তোরে চকলেট দিবো নে, বুঝছস নি? কইস না। আচ্ছা, চেষ্টা করি দেখমুনে। চেষ্টা করি দেখবে নে, আব্বা তোরে বেশি করি চকলেট দিবো, চিন্তা করি না। কইস না কিন্তু, দেখিস। আচ্ছা, কইতাম। কইতাম না। দেখিস কিন্তু, চকলেটর কথা কইছে, আর যুদি কস, তুই স্কুলো যাস না নি, তোর উপরে দেখবে নে একটা বদনাম তুলিলিমু। কইতাম নায়, কইতাম নায়। আগে টেকা দিলাও, তার কইতাম নায়, বান্দিলিমু। এরে হুন, বেকার আমারে চলাইস না। টেকা যুদি দিলাও, তে তো কইতাম নায়। তে তুমার উপরে যুদি আমি বদনাম তুলিলাই, তে তুমি কিতা করবায়? আমার কিচ্ছু অইতো যাইতো না। হ্যাঁ? বদনাম আইলে তুমার শরম, আমার কিতা? আমার কিচ্ছু নাই। আমি তো ছোট, আমার পরে আর কেউ আছে নি? আমার শরম অইতো। তোর লগে মাতিও আমি পারি না, বুঝছস না? পারার দরকার নাই, তুমি আমারে চকলেট দিও। এই, তুইও তো খরখরি করস কেনে? মনটায় কর জানোস নি তোর। খালি যুদি আমি তুমার বড় অইতাম না, তাইলে জবাবটা দিলাইলাম। কত বড় কথা কইছে, দেখলায় নি তাই, হ্যাঁ? ও আচ্ছা, আব্বায় তোরে মায়া মায়া করিয়া তোরে মাথাত তুলিলিছে না নি? দেখমুনে, তুই মাথাত কিলা থাকস। একটা আছাড় মারমু তোরে দইরা, দেখবে নে। আল্লাহ। ইস। ইলা যে তাপটা উঠলো রে। মনো অয় ঠান্ডা লাগাই দিছে। এ, তুমার কিতা অইছে? বারা তনে আইলা বা গেলায় বালা একটা, অখন আইলা বেমার অইয়া, ব্যাপারটা কিতা? কইও না। এ যাও, জ্বরও তো। ইয়া আল্লাহ। ও গাড়িত গেছলাম জানি। তাপ উঠি গেছে। তাপ উঠি গেছে তো। মাথার মাঝেও বেদনা। হ্যাঁ? গলার মাঝেও বেদনা। ও আম্মা। আর তো কিতা? বমির ভাব করে রে। আব্বার মনে হয় করোনা ভাইরাস অই গেছে। টিভিত দেখছিলাম আমি। হরিয়াও তুমি আব্বার হন্দা থাকি। হরিয়াও। বুঝছো নি? আব্বার মনে হয় করোনা ভাইরাস অই গেছে। যাইও না আব্বার হন্দাত। যাইও না। ই কিতা কস? তুমরাও যাইও না, তোর বাপের হন্দাত তুমরাও যাইও না। তুমরা হরো, তুমরা বাপের কাছ থাকি হরো। যাও গো, হরিয়া তুমরা ধরবো। আও, ও ভাই, আও। না, তুমি যাও, তুমি যাও। তুমি যাও। আমরা বাপর হন্দাত। না, ভাই, আয় বেটি। না রে, আয় ভাই। ও ভাই, আয়। আমার হন্দাত যাইও না রে। ছাড়ো কইছি। কিতা, কিতা শুরু অইলো? আমার যা অইবার অইবো রে। আমার যা অইবার অইবো। আসসালামু আলাইকুম চাচা। ভালা আছইন নি? ভালা। কই যাইতে চাচা? না, বাবা, বাজারো যাইতাম। ও। দেখরায় নি বা, মাত্র এক সপ্তাহ অইলো করাত আলী ভাই আমার গাড়িখান নিলো। কালকে রুষ্টও দিল না, আমারে কিচ্ছু কইলও না। তুমারে নু ফোন দিয়া কইছলাম বা চাচা, গাড়ি কান্দাত দিতায় না, তারপরেও দিলাইলায়। আর মাততো না রে বা, বেটার মুখেদি চাইয়া আমার দয়া হামাই গেছে, এরলাগি বেটারে গাড়ি কান্দাত দিলাম। আর বেটার বাড়িখানো যাইতাম। যাইতায় নি চাচা? ওই। আও, যাইগি। হাঁটো। কিতা করবা? মানে টিপ টুপ পাইরা না চাচা? টিপ টুপ পাইতাম বালা কথা, আমারে কিচ্ছু জানাইতো না নি বেটায়? জানাইবা নে রে। আল্লাহ। আব্বা, কিতা অইছে? আব্বা। এই, এই, এই ফুরি, ইটা ধরিস না রে, ও বাই যা, বাই যা, বাই যা, ধরিস না রে। ধরিস না। কিচ্ছু অইছে না। ফরহাদ আলী ভাই বাড়িত নি রে? কিচ্ছু অইছে না। কে আইছে বারে? ও কে আইছে? ও ফরহাদ আলী ভাই, আমি মেম্বার। ও, মেম্বার নি? আইও, ঘরো আইও। না, ঘরো যাইতাম নায়। চাচা বাড়িত নি? আর কইও না ভাই, তুমার ভাই কালকে গাড়িত তনি আইয়া যে পড়ছইন তাপ, মাথা বেদনা, গলা বেদনা, এর মাঝে লগে লগে কিছু কিছু বমিও। ইয়াল্লা, ও চাচা, আমি শিওর চাচার করোনা ভাইরাস অই গেছে। ইয়াল্লা, ইটা তো করোনা ভাইরাসর লক্ষণ। আম্মা, তুমারে ইতা কইবার লাগি কে কইছে? দেখি ও ভাই হরো। চাচা, ইতা কুন্তা নায়, আমার আব্বার একটু জ্বর অইছে, আর কিচ্ছু না। ইতা কমি যিবো, ইতা কুন্তা নায়। ও বা, ও হুনো, শুকনা কাশি। ইটা করোনা আমি নিশ্চিত ইটা করোনা ভাইরাস অই গেছে। চাচা, আমি ফরহাদ আলী ভাই। আমি কইছি, চাচা। ও মেম্বার, মেম্বার, ধরো ভাই, তুমার চাবিটা নেও। আর গাড়ি গ্যারেজো আছে, বাঁচলে ভাই টেকা দিমু নে ভাই। গলা বেদনা। ভাই, চাবি আমি অখন নিতাম নায়। চাবি নিলে আমি 14 দিন পরে নিমু। অখন নিতাম নায় আমি চাবি। কিতা কও, ফজর আলী? ওই যে, ওই যে, ওই। ঠিক কথা কইছো। মরতা নি চাচা? করোনা অই যাবে আসলে। ও মেম্বার, মেম্বার, পারো যুদি রে বা ভাই, দয়া করি আমারে এক জরা তাপ সর্দির ঔষধ আনাইয়া দেও রে বা ভাই। আমার ফুড়ি বিনতা রে বা ভাই, কুনুদিন ঘর থাকি বার অইছে না রে বা ভাই, আমি কিলাখান ফার্মেসিত পাঠাইতাম? ঔষধ ইতা পরে দিমু, তুমরা খবরদার কেউ ঘর থাকি বারাইবায়। চাচা, এরারে এক্কেবারে লকডাউন দেওয়া উচিত। ও মেম্বার, আচ্ছা রে বা ভাই, লকডাউন তুমি করবায় নে রে বা ভাই, আমারে এক জরা ঔষধর ব্যবস্থা করি দেও রে বা ভাই। এরে ভাই হুনো, আমি বিকালে মেডিকেল টিম লইয়া আইমু, তুমার করোনা ভাইরাসর স্যাম্পল পরীক্ষা করাইতে অইবো, তারপর ঔষধর ব্যবস্থা। এর আগে তুমরা কেউ ঘর থাকি বারাইও না, তুমরারে নিষেধ দিলাম, ঘর থাকি বারাইও না, যাও ঘরো যাও। আটে ফজর আলী। দেখরায় নি বা, অখন 14 দিন আমার গাড়িখান লকডাউন রাখা লাগবো। ফরহাদ আলীরে গাড়িখান দিয়া কি না ভুল করছিলাম। তুমার গাড়ির কথা আমার মুখ থাকি ভুলে বার অই গেছিল। এরপরেও চাচা ফোন দিয়া না করছিলাম গাড়ি কান্দাত দিতা না, এরপরেও দিলাইলায় চাচা। আর মাতিস না রে ভাতিজা, আমার নসিব মন্দ। ও চাচা, কিতা করবা? আইও। কিতা বেটাইন? কিতা মাতো মাতি? কিতা অইছে? চাচা, করোনা অইছে। করোনা। কিতা বেটা? মুরব্বি মানুষ দেওয়া যায় না, এবলা ইটা রোগর নাম অন্য বেটার সেন্টিমিটার যেমন নষ্ট অই যায়। আমার রে বাবা, বুঝছো নি? হার্ট তো বুঝছো নি চাচা? ও চাচা, করোনা কার বেটাইন? দূরই থাকো বেটাইন। করোনা, ফরহাদ আলী ভাই। ও চাচা, ই কান্দা কান্দা যাইও না। বুঝছো নি? খবরদার যাইবা। আচ্ছা রে বাবা, করোনা অইছে, করোনা। যাও রে বাবা, যাও। সাবধানে থাইকো রে বাবা, খবরদার যাইবা। দেখরায় নি বা, করোনা ভাইরাস। হ্যাঁ? বাড়ির কান্দাত আইছে, যে দেখতাম অইবো গিয়া, করোনা আইছে। কাইলকে যাইমু, করোনা আইছে গিয়া, দেখতাম অইবো করোনা কিলা। আল্লাহ। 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 করোনা আইছে ফরাত আলীর বাড়ি। ইয়া দেখিলাই করোনারে। আসসালামু আলাইকুম চাচা, কই যাইতায়? ওয়ালাইকুম সালাম। যাইতাম রে বাবা, ফরাত আলী ভাইর বাড়িত। খবরদার যাইবায়, ফরাত আলী চাচার করোনা ভাইরাস অইগেছে। এর লাগি তো দেখাত যাইতাম বেটা। তুমি বুঝতায় নায় চাচা, তুমি দেখাত গেলে করোনা ভাইরাস তুমার লগে আইবো, এরপরে ঘরর সকলর করোনা ভাইরাস অইযিবো। হে, ইতা কিতা কস? ইতা কিতা জিন্নাত নি? ও চাচা, ইতা জিন্নাত থাকি আরো বড়টা বা। আচ্ছা রে বাবা, যাইতাম নায়। যাইতাম আছলাম কথা। চাচা, খবরদার যাইবায়। যুদিন করোনা ভাইরাসে ধরে, তে সবর একবারে শেষ করি লাইবো। ইজাত দেউয়া গাছর ভূতে আমারে ডরাইছে, হে? আর করোনা ভাইরাস, হে? যাইমু গিয়া ফরাত আলীর গিয়া দেখিয়া আইমু, হে? তুই ভূত, তোর চৌদ্দ গুষ্টি ভূত আমারে ডর দেখাইছে। ইনশাআল্লাহ যাইমু, ফরাত আলীর গিয়া দেখিয়া আইমু। ও ফরাত আলী ভাই, ফরাত আলী ভাই। হ্যাঁ? আমি দোনাই কইরাম। দোনাই নি? ওই ভাবি, ফরাত আলী ভাইর খবর কিতা? ইয়া আল্লাহ রে ভাই, আমরা বাড়িত আইস না, আমরা বাড়ি লকডাউন করা। লকডাউন আর বকডাউন ইতা বুঝি না, ফরাত আলী ভাই কই? তাইন অখনো বারইতা না। তুমার মুখো ই ফুফা লাগাইল কেনে? আস্তা জীবন গরুর মুখো ফুফা লাগাই আইলাম, অখন দেখি তুমার মুখো ফুফা লাগাইল। ইখান মাস্ক লাগাইছি রে ভাই, তুমিও লাগাইও। দোনাই নি রে ভাই? ও ফরাত আলী ভাই, তুমার লাগি জানে যে টান টানে, বুঝছো নি? তুমি বুঝি মরি যিবায়। ও মরার আগে কই একবার তো দেখিও ভাই। ভাই গো, ভাই রে, মরি আর বাঁচি রে ভাই, আমার একটা কাম করতে পারবে নি রে ভাই? একটা কেনে, 100টা করতাম পারমু। ও ভাই দোনাই, দোনাই রে, ভাই রে, যেকুনু একটা ফার্মেসি থাকি রে বা ভাই, আমারে এক জারা ঔষধ আইনা দে রে বা ভাই। ভাই রে, তোর গেছে নিউর থাকমু নে। ও ভাই, আমি অখনউ গিয়া লইয়া আইরাম। ও ভাই, ভাই, টেকা নে রে ভাই। ইতা ঔষধর টেকা আমার গেছেও আছে ভাই, তুমি দেওয়া লাগতো নায়। ভাই রে, ভাই, তোর গেছে নিউর থাকমু রে ভাই রে। ভাই, গলার বেদনায় জান বাঁচের না রে ভাই। ও ভাবি, ভাবি, মেম্বার, এরে, এরে, অনো তো, অনো তো, আর এক বইস না, অনো তো, অনো তো, অনো তো, আর এক বইস না। অইছে, অইছে। তোরা বেটা একটু ইয়ে করিয়া দুধ করিয়া, অইছে। ও নও, তুমরার 5 দিনর খানি দিয়া গেলাম, আর 5 দিন পরে তুমরার রিপোর্ট আইবো, বুঝছো নি? খবরদার, এর ভিতরে বাড়িত কেউরে আইতে বা যাইতে দিও না, বুঝছো নি? মুখো মাস্ক আর হাতো হ্যান্ড গ্লোভস রাখবায়, আর তানরে কুনু কিচ্ছু খানি দিবার আগে হাতো হ্যান্ড গ্লোভস লাগাইয়া খানি দিবায়, বুঝছো নি? ও থইয়া গেলাম, যাইগি। আচ্ছা রে ভাই, আচ্ছা। কিতা লইয়া আইলা? ইয়া আল্লাহ, ইটা কিতা দিছে মেম্বারে? ধরো। হ্যাঁ? মাস্ক দিয়া গেছে। মাস্ক দিছে। এটা কিতা? মাস্ক দিছে। তো ভিতরে নিয়া খুল গিয়া। দিছে। 5 দিনের খানি দিছে তারা। আল্লাহ। ধরো একজন একজন করি মাস্ক লাগাইও। আল্লাহ দিছে তো। যাই হোক, আল্লাহ তার ভালা করুক। ইয়া আল্লাহ, লকডাউন কইরা থইলো। কোন বেমার যে আইলো? আব্বা, ও গাড়িত গিয়াও বেড়া হান্তা লাগাইছো। লাগা, লাগা, লাগা। আর ওগুন ভিতরে লইয়া যা। যাও, যাও, ঘরো যাও। যাও রে, আমার কান্দা থাকি হইরা যাও। হইরা যাও। এ সীমা, ও তুলা দে আইয়া, আমি পাররাম না। আমি একলা নিলাম, তুই নিতে পারিস না, ধর। হ্যাঁ। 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 ও ভাবি! হ্যাঁ? ভাবি! কিতা রে ভাই? ও ওষুধ লইয়া আইছি, কিতা রে, ভালা আছো নি? ও, তুই কর। আল্লাহ রে ভাই, কতখান উপকার করছস রে ভাই। ভাইরে খিয়াল কইরা খাওয়াইও, বুঝছো নি? আচ্ছা রে ভাই। সবটা লেখা আছে গো। আচ্ছা রে ভাই। বুঝছো নি? তে যাইরাম কি? ভালা করুক রে ভাই, আচ্ছা, ঠিক আছে। ভালা করুক। দেখরায় না। আল্লাহ, এমন এক বেমার দিলায় রে, ও আল্লাহ, দুনিয়াত। মায় বাইচ্চার যত্ন করতো পারে না, বাইচ্চায় মার যত্ন করতো পারে না, ও আল্লাহ। এ আল্লাহ, বউ বাইচ্চা আত্মীয় স্বজন কেউ কান্দাত থাকে না। আল্লাহ। ও বেটি, দিলবার, গলার মাঝে বেদনা করে রে পুত। এক ফুটা চা দে রে বা। এক ফুটা চা দে। রং চা দিস, আদা আর লেম্বু টেম্বু ওতা সকলতা মিশাইয়া দিস। আল্লাহ, জানি না রে বা আল্লাহ, কুন বেমার দিলায় তুমি। আয় রে গো মাই। ও বন্ধু, তুই যা, ও বন্ধু, তুই যা। তুই যা, বন্ধু, স্প্রে মারো, স্প্রে মারো। স্প্রে মারো, মেম্বার কিন্তু ভালা আছে। স্প্রে টেস্প্রে দিয়া গেছে। আল্লাহ, তুমি ভালা থাকো রে ভাই। আমার যদি নই যাও, অই যাউক দিন। দেখলায় নি? একজন বেমার পড়লাম, সবর সিম্পল একবারে নিল। ইয়া আল্লাহ, আমার দেশে তো আমার বউ বাইচ্চারে ভালা রাখিও রে আল্লাহ। দোনাই গুতা ভালা আছে। একবার ঔষধ আইনা দিয়া গেছে। পাক্কা আরাম পাইরাম। পাক্কা আরাম পাইরাম। ইয়া আল্লাহ, যদি বেমার অই যায় রে আল্লাহ, তে আমি কই যাইমু? যদি ধরা পড়ি যায়, ডাক্তরে আমারে লইয়া যাইবো গি, নিয়া কুনানো নিয়া মারবো, আর কিতা করবো? হুনছি মানুষরে জ্বালাইয়া ফালাই দে, আর না ইঞ্জেকশন দি মারিলায়, আমারে নি মারিলায়। ডরও করের। আমার রই যাউক, আমারে যেছা করউক, মারি উলাউক। আমার দুগু বাইচ্চা, হ্যাঁ, আমার দুগু বাইচ্চারে যদি নই যায় তো কিতা অইবো? হায় রে গাড়ি, 2 দিন গেলাম না গাড়িত, আর কত বড় কাম ঘটাইলাম। আল্লাহ। কি জাত কাম বাড়াইছইন? রুজি করছইন না 2 টেকা, আর কাম বাড়াইছইন 10 টেকার। না যাইতাম পারাম কান্দাত, না চইতাম পারাম। হ্যাঁ? ওই, যার লাগি চুরি করলাম, এও ডাকে চুর। ডাকো। আল্লাহ জানে রিপোর্ট কিতা আইবো। আম্মা, আজকে না আব্বার রিপোর্ট আওয়ার কথা। ওই, রিপোর্ট কিতা আইবো, ভাই, আল্লাহ জানে। ওই রে, আমার জান ঘরো নাই রে। কি জাত কাম বাড়াইছইন, বাড়াইয়া অখন। ও ভাই, আমার জান ঘরো নাই রে। খালি আব্বার লগে কিতা করতাম? কিতা করতাম? ও তো কান্দাত যাইতাম পারাম না, রাস্তা অইতাম পারাম, এমন কাম বাড়াইয়া আইছে। আচ্ছা, আম্মা, রিপোর্ট আজকে আইবো তো, ওগুর লাগি দেখো না, কিতা অয়। আল্লাহ, তো দেরি অয় কেনে রে, রিপোর্ট। তারা দেরি করে কেনে, আমার ভালা লাগে না। ইলাই তো। কিতা অয় রিপোর্টর মাঝে, আল্লাহ জানে। আল্লাহ। দোয়া করো, আম্মা। আল্লাহ রে। ভালা রিপোর্ট যেন আইতো। আল্লাহ, দোয়া করো, সবর ভালা আইতো। আল্লাহ, রিপোর্টটা যেন নেগেটিভ অয় রে আল্লাহ। পজিটিভ অইলে কুনানো নিয়া মারবো, কুন হাসপাতাল লইয়া যাইবো। বাবা, তুমি চিন্তা করিও না, আল্লাহর রহমতে রিপোর্ট ভালা আইবো, আমি আশা কররাম, বুঝছো না? আল্লাহর কাছে দোয়াও কররাম। রিপোর্ট ভালা আইবো, আমিও ভাবরাম রে পুত। আমার তো এখনো দিনের দোনাই আইনা ঔষধ দিছি, দোনাইর ঔষধ খাইয়া আমার মোটামুটি দেখরাম ভালা। জবর আরাম লাগে। আগে যেলা মুখ লাগাও, মুখ লাগাও, মুখ খুলিও না। আগে যেলা মুখ খুলিয়া মাতরা। আগে যেলা অশান্তি করতো, ইলা করের না। এই যে গলার বেদনা, বউত তো আমার কমছে। মাথার বেদনাও কমছে। ও আব্বা। ও তাপটা একটু একটু উঠি যায়। চাচার আল্লাহ ভালা করুক। রিপোর্ট ভালা আইবো আব্বা, তুমি চিন্তা করিও না। আমি ভাবরাম, দুদিন গো মাই বাদ আইয়া, বুঝছো নি? তো সকল দিন নিব। তোমরার কথা চিন্তা। সকল দিন নিব। সবরে লইয়া যাইব, বুঝছো নি? ইতা কইও না আম্মা, বুঝছো নি? রিপোর্ট ভালা আইবো। আব্বা, তুমি চিন্তা করিও না। ও আব্বা, তুমি তো মোটামুটি ভালা। তে তুমি অত টেনশন কররায় কেনে? টেনশন করিও না, রিপোর্ট ভালা আইবো, বুঝছো নি? মাইরে, আমি রুগে হেরান অইছি না রে ভাই। আমার টেনশনে কুন রিপোর্ট দিব, কুন রিপোর্ট আইবো। ও ভাবি। ও করাত আলী ভাই। যাই, যাই। কিচ্ছু অইতো না, ইতা চিন্তা করিও না। ওই দেখো কে আইছে। কোনটা দেই, কোনটা করবা, এরে, কে আইছে, কে আইছে, তারা আইছে, রিপোর্ট লইয়া মনে আইছে। দেখো। রিপোর্ট লইয়া আইছে। বাও। ওই আটো, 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 আইরা, আটো, আইরা, আইরা। ভাবি কই গো? ভাবি, বারো। আল্লাহ, কিতা আইছে রে? ও ভাই। রিপোর্ট আইছে, তোরা রিপোর্ট। রিপোর্ট আইছে, রিপোর্ট। ও আল্লাহ। কিতা আইছে রে ভাই, রিপোর্ট? রিপোর্ট আইছে। ও ভাই, রিপোর্ট আইছে। ভাই, করে, কিতা আইছে? উঠো, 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 উঠো। ভাই, কিতা রিপোর্ট আইছে? রিপোর্ট ভালা আইছে, রিপোর্ট ভালা আইছে। রিপোর্ট ভালা আইছে, রিপোর্ট ভালা আইছে, রিপোর্ট ভালা আইছে। আল্লাহর রহমতে, রিপোর্ট ভালা আইছে। আল্লাহর রহমতে ভালা আইছে। ও আল্লাহ। আল্লাহর রহমতে আপনারা ঘরর সকলর রিপোর্ট ভালা আইছে, বুঝছো নি? আল্লাহ। আপনারা কেউ করোনা নাই। করোনা নাই। আপনারা আজকে থাকি বাইরে অইতা পারবা। ইয়া আল্লাহ রে ভাই। তোরা জিতা মানুষ মারিলা। ওই রে ভাই, ও একবারে হাছা কথা কইছস রে ভাই। জিতা মানুষ মারিলা, না, না। ওই যে রে মা। ভাই রে ভাই, একবারে হাছা কথা কইছস আল্লাহ। আমরা কেউ নাই। না, না, কেউ নাই। আল্লাহ। আরে, কান্দো না রে ভাই, আরে। ইয়া আল্লাহ, আমার জান আমরা তো মনে করো, এই যে আমার জান ফিরত আইছে রে ভাই, এই যতদিন ধরে টেনশনে ভাত নাই, খানি নাই, ঘুম নাই। ঠিক আছে ভাই, তোমার যেগুলা তুই যে রে ভাই ঔষধ আইনা দিছলে, ও কিন্তু আমার কমি গেছে। কইলাম না। বুঝছত নি? কমি গেছে। ইতা মারিলিলা নি আমারে। মারিলিলা নি রে ভাই। আমি তো আরো ভাগিয়া যাইতাম গি আছলাম। বাড়ি ঘর ছাড়িয়া রে ভাই, আমি ভাগিয়া যাইতাম গি আছলাম। আমি তো কইছি আইও না। ভাই রে ভাই। কিতা করবা ভাই, এর তো সতর্ক থাকতে হইব। না, সতর্ক থাকতে হইব। আমারে মাইরা তোমরা সতর্ক থাকতা। হয়। আল্লাহ। আল্লাহ মাফ করছে, বিয়ের নাই নি। আমরা কেউর ইতা করোনা ভাইরাস নাই। বুঝছো নি? সারা গাঁও ঘুরাই দিছে। সারা গাঁও ঘুরাই দিছে। আও, আও, আইও ঘরো, আইও। আও রে ভাই, চাটা খাই, আইও, আইও। আও, চাও খাই, আইও।